కింద స్థాయి నుండి వచ్చాను. ఎక్కడ రోడ్డు మీద కేవలం పిచ్చగాడిగా ఉన్నానని నాకు కోరుకుంటేది. నేను ఖచ్చితంగా స్టేటెడ్ అవ్వాలి, ప్రతి ఒక కంపెనీకి స్టేట్ రూల్ చేయాలి కంపెనీ పేరు మీద. మురికొప్పలు చోళమండలంకి నేను వెల్త్ మేనేజ్మెంట్కి మరి నేను ఆ పేపర్లో నెట్లో యాడ్ చూశాను అనమాట. రిక్వైర్డ్ రీజనల్ మేనేజర్స్, ఏరియా మేనేజర్స్ అని చూసి అప్లై చేశాను. మోకరించి ప్రార్థన చేశాను. ఎవరైనా ఇంటర్వ్యూకి వెళ్తున్నాను, రేపు రమ్మన్నారు, ఈ జాబ్ నాకే రావాలి అని చెప్పేసి వెళ్ళాను. సికింద్రాబాద్ నక్కస్తా హోటల్లో ఇంటర్వ్యూస్ అనమాట. వెళ్ళి చూస్తే అందరు అంకుల్స్ ఆంటీలు పెడుతున్నారు, తాతయ్యలు కూడా. అంటే ఏరియా మేనేజర్ అంటే అక్కడ పెద్ద పోస్ట్ అనమాట. అక్కడికి వెళ్ళి చూసేసరికి చాలా మంది పెద్ద పెద్ద ఇంటర్వ్యూలో కూర్చొని ఉన్నారు. బాబు ఎన్నడూ బయటికి రావట్లేదు, 1.5 hours ఇంటర్వ్యూ చేస్తున్నాడు ఆయన. వచ్చేసాను. నాదేముంది ఇంకా డిసైడెడ్ అనమాట, ఈ జాబ్ నాకు రాదు. పక్కన ఎవరైనా నాకు ఇప్పించు చిత్తమైతే మనసులో అనుకుని ఇంటర్వ్యూకి వెళ్ళాను. కరెక్ట్ అందరూ ప్రతి ఒక్క ఇళ్ళు గంటసేపు నా లోపల 15 నిమిషాలు బయటకు వచ్చాను ఇంటర్వ్యూ రూమ్లోకి వెళ్ళి. వచ్చేసాను. అతను 1 weekలో కాల్ చేశారు ఇంటర్వ్యూ. నేను సెలెక్ట్ అయ్యాను, జాబ్ ఇస్ కన్ఫర్మ్ ఇంటర్వ్యూ అని చెప్పేసి అన్నారు అనమాట. అనుకున్నాను, సరే అన్ని పోయాయి, దేవుడు నాకు దానికన్నా మంచి ఉద్యోగం ఇచ్చాడు. స్టేట్లో నెలకి 85,000 నాకు ఆ కంపెనీలో. సో ఆ కంపెనీ లాస్ట్ ఇయర్ నుండి నేను వైజాగ్లో సిట్టింగ్, నా లొకేషన్ వైజాగ్ అనమాట. అంటే ఒరిస్సాలో కూడా కొన్ని ప్లేసెస్ చూసేవాడిని. సో నేను వైజాగ్లో కూర్చునేవాడిని. ఒక 1 year నుండి జాబ్ చేసుకుంటూ వస్తున్నాను. ఎప్పుడైతే విజయవాడలో వదిలేసి వచ్చాను, నెల్లూరు, ఒంగోలు అన్ని తిరుగుతుండేవాడిని, స్టేట్ మొత్తం లొకేషన్ అంతా. నేను వాళ్ళు నన్ను ట్రేస్ చేయడం స్టార్ట్ చేశాను. ఆ కంపెనీలో ఒక మేనేజర్ ద్వారా నన్ను టచ్ చేస్తాను, కొన్ని విధాలుగా శోధనలు తీసుకొస్తున్నాను అనమాట. కాబట్టి వచ్చేసి ఏంటి ప్రాబ్లం, మళ్ళీ ఏదో కొత్తగా ఉంది ప్రాబ్లం, ఏదో నా వీరికి అర్థమైపోయింది, ఏదో అటాక్ జరుగుతుంది నా మీద, ఏదో చేస్తున్నారు, నా జాబ్ వేసుకున్న లైఫ్ వేసుకున్న